ยอมฮับความจริง แล้วก็สุดท้าย หนีบ่ป๊น นั้นก็คือ บาปกรรมตังหลาย เฮาควรตี้จะสร้างบุญสร้างกุศลไว้หื้อนักเน่อ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย เอาละ วันนี้ได้นำสารธรรมมาแบ่งปั๋นเกี่ยวกับงานขาวดำเนี่ยเนาะ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊นนะ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น นั้นก็คือก๋าลเวลาต่างๆ ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น อ้าว ศรัทธาปี้น้องตังหลาย เอาละเนาะ ก็ขอแจ้งข่าวสารงานบุญเนาะ งานบุญตี้ครูบาอาจ๋ารย์ของครอบครัวคลื่นสีขาวของเฮา เป๋นงานปอยหลวง เป๋นงานใหญ่ มีอยู่สองวัดตวยกั๋น ตี้อำเภอดอยหล่อและอำเภอสันป่าตอง อำเภอดอยหล่อนี้อยู่ตี้วัดม่อนห้วยแก้ว ของท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์ เปิ้นเป๋นปอยหลวง วิหารหลวง พระเจ้าต๋นหลวง แล้วก็ศาลาพระเจ้าทันใจ๋ แล้วก็เปิ้นก็สร้างเจดีย์ตวย พระธาตุเจดีย์ของวัดม่อนห้วยแก้ว เปิ้นจะตานพร้อมกั๋นสี่อย่างเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย มีศรัทธาญาติโยมได้ฝากฮ่วมบุญฮอมบุญมาหลายท่านหลายคนจากตังลำปาง อาตมาภาพก็ต้องขออนุโมทนาบุญขอบคุณกับศรัทธาญาติโยมทุกท่านทุกคนตี้ฟังรายก๋านแล้ว โอ้ บ่ได้มาก็ดี ได้มาก็ดีเนาะ ก็ฝากฮ่วมบุญฮอมบุญมา ซึ่งก็หมายมีศรัทธาแม่คำมี กาจุม เปิ้นฝากฮอมมา วัดม่อนห้วยแก้ว 100 วัดทรายมูล 100 แม่น้อย ทาอาสาร่วมบุญวัดม่อนห้วยแก้ว 100 แม่ซิม มุนีแก้ว ม่อนห้วยแก้ว 100 ทรายมูล 100 แล้วก็ร่วมบุญก้าน้ำก้าไฟแหม 100 เนาะ เจริญปอนแม่ศรีสุรินทวงศ์ เจ้าแม่ เจริญปอน เจ้า แม่โอนไปแล้วเจ้า แม่ศรี อ๋อ สาธุเน่อ บุญฮักษาแม่นะ ฮับทราบแล้วเน่อ เจ้า แม่ศรีสุรินทวงศ์ 200 เนาะ วัดม่อนห้วยแก้ว 100 แล้วก็วัดทรายมูล 100 เนาะ สาธุ เจ้า แม่หันในโทรศัพท์ อ๋อ เหมือนตุ๊เจ้าจีนก่ะ เจ้า สาธุ สาธุ เหมือนตุ๊เจ้าจีนในหนังจีนก่ะ เอ้แม่นะ แม่น้อยทาอาสา ม่วนดีเนาะ เออ อะหยังม่วน อันม่วนดีก็แม่ม่วนเด้อ คนเท่านั้น อ๋อ เปิ้นอันหยังก็ตี้ไปแสดงบ้านเฮาวันนั้นก่ะ เปิ้นซ้อมวันเปิ้นจะเอาไปแสดงตี้ม่อนห้วยแก้ววันนั้นตี้ 4 เนี่ย จ้ะ วันนั้นเปิ้นก็ไปบ้านเฮาลูก เจอกันนะ กันแมว ตึงๆ เออ ตึงๆ ตึงๆ น่ะ มาเต้นกับเปิ้นปะ เขาว่าเนาะ เอาใจ๋ไปเนาะ เออ สาธุเน่อ แม่โมทนาตวยนะ สาธุ บุญฮักษาแม่เด้อ เจ้า ตุ๊ม่วนเนี่ย เออ ม่วน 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 ชอบม่วนนะแม่นะ แล้วก็มีแม่ซิม มุนีแก้ว 300 เนาะ ฮอม เรียบร้อยแล้ว แม่สุแก้ว แม่สุแก้ว ศิลาพร ร่วมบุญมา 200 วัดม่อนห้วยแก้ว 100 แล้วก็วัดทรายมูล 100 แม่อ้อย แม่สำราญ มโหฬาร ร่วมบุญวัดม่อนห้วยแก้ว 100 แม่กาบแก้ว ศรีอินทร์แก้ว ร่วมบุญมา วัดม่อนห้วยแก้ว 100 แล้วก็วัดทรายมูล 100 แล้วเอาวัด ร่วมบุญฐาน ร่วมบุญธรรมาสน์เนาะ ร่วมบุญธรรมาสน์ 100 แม่สุข คำปะแลว ร่วมบุญวัดม่อนห้วยแก้ว 100 แล้วก็ร่วมบุญวัดทรายมูล 100 แม่สมใจ ปีบ้านใหม่ ร่วมบุญวัดม่อนห้วยแก้ว 100 แล้วก็ร่วมบุญธรรมาสน์ 100 แล้วแม่สุบิน สุบิน ประเสริฐ บ้านจูด พร้อมครอบครัว ร่วมบุญม่อนห้วยแก้ว 100 ทรายมูล 100 แล้วก็ธรรมาสน์ 100 แม่บัวคลี่ ทะโป ร่วมบุญวัดม่อนห้วยแก้ว 100 วัด ทรายมูล 100 แล้วก็ธรรมาสน์ 100 แม่ศรีสุรินทวงศ์ ม่อนห้วยแก้ว 100 ทรายมูล 100 เนาะ เจริญปอน แม่แก้ว กันทะวัง เจ้า แม่แก้ว มีม่อนห้วยแก้วไงนะ เจ้า อี่แม่อยู่แม่ม่อนห้วยแก้วเจ้า มาวะ มาบ้านวะ เออ อี่แม่ เออ สแตงด้วยเหรอ เอ๊ะ วันพูกก็จัดรายก๋านเจ๊าเหีย อี่แม่ บ่ฮู้จะ ถ้ามีเวลาวันพูกจะเข้าไป เอ้า เนาะ เออ ควายควาย เออ ควายควาย ถ้ามีเวลาเดี๋ยวจะเข้าไปหาแม่เด้อ เจ้า ถ้าเข้าไปจะโทรก่อนแม่ จ้า อ๋อ อันนี้ตังเจียงใหม่ก็ฟังอยู่เนาะ คลื่นสีขาวเกาะสัญญาณอยู่ โอ้ โอ้ ดีแล้ว ดีแล้ว ขอบคุณโยมแม่เด้อ สาธุ แม่แก้ว กันทะวัง เจริญปอน ศรัทธา ก็วันตี้มีสองรายก๋านเนาะ ตะกี้จบกำเตื้อ แม่อำพร บุญหมื่นเนาะ ฮอมธรรมาสน์ 300 ฮอมม่อนห้วยแก้ว 200 แล้วก็ฮอมทรายมูล 100 โยมบุญบาน เพชรทา ฮอมธรรมาสน์ 100 แล้วก็โยมสุรชาติ โยมวาสนา อุปป้อ ฮอมม่อนห้วยแก้ว 100 ฮอมวัดทรายมูล 100 แม่นวล แม่นวล ยอดคำปัน ฮอมวัดม่อนห้วยแก้ว 100 แล้วก็ฮอมธรรมาสน์ 200 แม่ถนอม นามวงศ์ ฮอมม่อนห้วยแก้ว 100 ฮอมทรายมูล 100 แล้วก็ฮอมธรรมาสน์ 100 แม่คิม แม่คิม แม่สุภาพร แม่บน แล้วก็น้องสมจิตรวมกั๋น ฮอมม่อนห้วยแก้ว 200 แล้วก็ฮอมวัดทรายมูลแหม 200 อันนี้เปิ้นรวมกั๋นมาเนาะ ก็อนุโมทนาบุญขอบคุณเนาะ เจริญพรโยมแม่ไหลต่างถิ่น โทรมาแหมใหม่เนาะ แม่ไหลต่างถิ่น โยมแม่ไหล อยู่บ้านนาบัว ปลูกผักกาดใหม่แล้วหรือยัง ผักกาดถ้าแล้วเสี้ยงไปแล้วอีโล เออ เปิ้นปลูกผักกาด อู้ อี่แม่นี่ปลูกผักงามศรัทธา แม่ไหลต่างถิ่นบ้านนาบัว ผักในบ้านเปิ้นมีกะผัก ผักไม้ไส้เขียตึงนั้นเนาะ ปลูกผัก ปลูกหอม หอม ผักกาด กะหล่ำ พริก บ่าเขือ เกียห้า เจริญปอน เจ้า ฟังอยู่เด้อ วันนี้ไปตวยหาสามเดี๋ยววันนี้ ฮะ ตวยหาไหน ตี 3 ก็เจ้า ตี 3 ตี 3 กี่ชั่วโมงละ 5 ชั่วโมงแล้วนี่ วันนี้ทำงานคุ้มน่ะ มันภูมิเจ้าแหมนี่ อี่แม่เอ้ย แตนตุ๊ลุงยงแหมแล้ว ตอนตุ๊ลุงยองแหมแล้ว ตี 3 เถิงตี 5 น่ะ เออ ตี 2 ก็ตื่นแล้วน่ะ เออ เออ แล่นๆ ดีกะ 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 ก็จะอยู่นะ ดีก็จะอยู่นะ ฮะ ฮะ จะหื้ออยู่เจียงใหม่กะ ไม่ไปเมืองไหนอ่ะ อ๋อ ก็เปิ้นมีงานเปิ้นแล้ว วันตี้ 4 ก็จบวันตี้ 4 พวกก็กลับอ่ะ วันตี้ 4 เปิ้นก็ได้ เออ อู้ อย่างกับอยู่ใก้กั๋นเนี่ย ตั๋วกำเจ็บไปหาสักเตื้อ เออ วันตา วันตา เออ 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 เดี๋ยวมันยังว่ามา มันจ๋ำเป๋น ใช่ค่ะ ตั้งใจ๋ละ เดี๋ยวผมตั้งใจ๋ก็ เป๋นหยัง เดี๋ยวนี้ยังไม่ วันสองวันนี้ยังไม่ไปหาไปไหนตั้งแต่ เพราะว่าไปพอลูกก็โดนแม่มันไปอบรมเนาะ เออ เจ้า อบรมเจียงใหม่เขา 2 วัน วันจันทร์วันอาทิตย์เปิ้นมา ไอ้พวก อดเอา บ่เป๋นหยัง บ่เป๋นไร มันไม่ใหญ่เนาะ เนี่ย ใหญ่นะ ลูกคนกับแม่คนนั้นนี่ เนี่ย ใหญ่มันน่ะ เจ้า พ่อมันอยู่บ้านนี่ก็ยังแค่ เออ เอา สาธุ สาธุ เอา ห้ามจ่ม เจ้า แม่ไหลต่างถิ่น โอ้ ปี้น้องตังนาจะลาแล้ว อย่างใดดับปิ้งนี่ฟังบ่ได้ มันโทรมากำแล้วนี่ ปี้น้องนาจะลา แม่วินเขา แม่พัดเขานี่ ฮับปิ้ง ดับปิ้ง ตังตาเจ้าแม่ แม่หยังก็ปุ้นน่ะ บ้านท่าสีปุ้นโทรมา บ้านท่าสีปุ้นโทรมา แม่จันดีเนาะ วันตี้ 6 ว่าจะไปแอ่วหาแม่จันดีตี้บ้านท่าสี คือเรื่องของเรื่องก็คือเดินทางกลับจากพะเยามา จะมาสายนั้นน่ะศรัทธา จากพะเยามาก็จะเข้าอำเภองาว จะแวะอำเภองาวบ้านแม่ครูอารีพันธ์เนาะ อารีพันธ์ ศรีวิริยะมัย แล้วก็จะสดมาตี้วัดท่าสีเนาะ มากราบครูบาอาจ๋ารย์ต้านพระครู แล้วจะแวะหาแม่จันดีตี้ท่าสีตวย เปิ้นใค่ได้ปฏิทินอีกอะเนาะ ก็จะเอาปฏิทินมาหื้อเปิ้น ถ้าจะปออยู่ปฏิทิน แม่สุดแก้ว ศิลาพร เจริญปอนปี้น้องละปูน เจ้า บ่หื้อปิ๊กปูนเตื้อ เปิ้นจะมาละปูนอยู่ อันมาหาบ่ได้ปิ๊ก มาเต๊อะเด้อ จะมาละปูนอยู่เจ้า บ่าเดี่ยวนี้อยู่เจียงใหม่ เจียงใหม่มัน ละปูนมันก็เจียงใหม่นี่ เปิ้นจะมาละปูนอยู่เด้อ เออ อยู่คนละฝั่งน้ำ อยู่คนละฝั่งน้ำนี่เนาะ เจ้า เออ เดี๋ยวไหว้สา สาธุ สาธุเจ้า บ่หื้อปิ๊กเตื้อเจ้า ฮู้กั๋นแล้ว ฮู้กั๋นแล้ว เออ ลำปางกับละปูนกับเจียงใหม่ฮู้กั๋นแล้ว ขอบคุณเน้อ เจริญปอนโยมแม่ตังหลาย พ่องก็ดึงกลับลำปาง พ่องก็จะเอาไปลำปูน พ่องก็จะเขอยู่เจียงใหม่ เออ นะ ก็ไปแอ่วหาโยมป้อโยมแม่จ๋นฮู้จักมักคุ้น ฮู้ตี้อยู่ตี้กิ๋นกั๋นแล้วเนอะ เดี๋ยวนี้นะ แม่สุดแก้ว ศิลาพรนี่ไปแอ่วมาแล้ว แม่สุดแก้วไปสองเตื้อแล้วนะ แม่สุดแก้วกับแม่อัน แม่หยังก็ แม่สายทองน่ะ ไปสองเตื้อแล้วเนาะ วันนี้แม่ยายพรต้านตันเขายะ ก็ว่าตังอัน ตังฝายหินออกสถานีอื่นอยู่ ก็ฮับสัญญาณตี้อื่นอยู่ เจริญปอนแม่ลาวัลย์ แม่ครูลาวัลย์ สาธุเน้อแม่เน้อ เจริญปอนโยมแม่น้อม เต้าเด้อ ผักกาดเปิ้นอร่อยล้ำๆ กรอบอร่อยเน้อ แต๊กะเจ้า แต๊กะ แต่เจ้าเปิ้นเอาไปกับลาบป๋าน่ะ อี่แม่ โอ้โห ได้ผักอี่แม่น่ะ ผูกจะจอเนาะ เออ น่ะ ผูกไทยจะจอ แม่ศรีน่ะ จะจอหื้อน่ะ เออ เจ้า แม่ศรีน่ะ โอ้ วัดกั๋นแต่งแต๊กแต่งว่าเนาะ โอ้ งาม วันนี้บ่าแลงนี่ซ้ำงามอี่แม่ ปะโถ บ่าแลงนี่ซ้ำงามบ่ เออ ไฟแสงสีเปิ้นแต่งเสร็จกั๋นแล้วน่ะ วันผูกแต่งดอกแต่งดวง โอ้ งามขนาดนัก เออ เออ เจ้าของเพลงดอยแก้วก็งามแต่ น้องสาวอีหล้า เออ น้องพันนิตา จัดดอกอยู่หั้นน่ะแม่ แล้วตำเดียวอะ เออ สาธุ ขอบคุณแม่น้อมนา เจ้า มีโอกาส สาธุเด้อ มีโอกาสจะไปเก็บผักกาดแก๋งคนเดียว เจ้า สาธุ สาธุ โอ้ โยมแม่น้อมศรัทธา อันอี่แม่ปุ๊กตะกี้มานั่งตี้ในงานหั้น มีคนโทรมาหา อันสั่ง เปิ้นโทรมาหยังแม่ เปิ้นจะเอาจะไคร้อี่วะ เอาแต่หื้อ 10 กิโล ปลูกจะไคร้อันตี้สวนลำไยศรัทธา ห้อมก๋างสวนลำไยเนี่ย เอาน้ำใส่สวนลำไยตวยก็หลวดหดจะไคร้ไปตวย อู้ จะไคร้งามอี่วะ จะไคร้นี่กิโลละ 10 บาท โยมแม่ก็มีรายได้จากก๋านปลูกผักปลูกไม้เนี่ย ได้สตางค์มาก็เอาทำบุญ เอามาทำบุญทำตาน โอ้ สาธุกับโยมแม่เนอะ ตะกี้เปิ้นก็ฮอมนะ ฮอมอันวัดบ่อนห้วยแก้วตวย แล้วก็จะฮอมไปตี้วัดอัน วัดทรายมูลตวยเนาะ โยมแม่น้อม โยมแม่น้อม สุภาวงศ์ แล้วก็ถวายอาตมาตวยนะ แต่เจ้าอี่แม่เอามาถวายตวย ถวายเป๋นก้าน้ำมันรถเนอะลูกอี่หละ เออ ขอบคุณโยมแม่น้อมเนาะ อายุ 70 ป๋ายแล้ว 73 ก็ยังฮู้ ถ้าจ๋ำบ่ผิด ขอบคุณเนอะ ได้มาปบมาปะ ได้มาฮู้มาหันกั๋นเนาะ เอ้า ศรัทธาญาติโยม 19 นาฬิกา 54 นาที ถ้าใผบ่โทรก็บ่โทรเตี้ยเนาะ เพราะว่าเดี๋ยวจะไป อาตมาภาพจะได้ไป ขออนุญาตไปงานศพเนอะ ขออนุญาตไปงานศพตี้อยู่บ่ปอไก๋จากนี่นะ ตั้งสถานี ถ้าบ่มีเพลงออกไปอย่างอี้ ก็เดี๋ยวเปิ้นก็จะอัน รายก๋านก็จะตัดไปเป๋นเพลงเนาะ ฉะนั้นอาตมาจะเปิดเพลง ออกรายก๋านเสียก่อนเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นก็ขอ ต๋อนนี้ไม่ต้องโทรมา บ่ต้องโทรมาแล้วเนาะ ตี้โทรมาทุกท่านทุกคนโทรมาเป๋นก๋ำลังใจ๋ เมื่อค่ำยามแลงนี้ ซึ่งก็มีแม่น้อม สุภาบง แม่สุดแก้ว ศิลาพร ศรีเตี้ย แม่ไล ต่างถิ่น บ้านนาบัว แม่แก้ว กันทะวัง บ้านขวางเปาเนาะ แม่น้อย ทาอาสา บ้านท่าโทก แม่ศรีสุรินทวงศ์ เขื่อนยาง แม่ดวงดี นาราตะ น้ำรัตน์ จอมทอง โยมแม่พิมพ์ หนูใจ บ้านใหม่ดอนไฟ แม่อ้อย แม่สำราญ มโหฬาร บ้านหม้อเจดีย์ซาว แม่ขจร ปินใจละ บ้านห้วยเรียน ตำบลเวียงตาล อำเภอห้างฉัตร จังหวัดลำปาง ขอบคุณทุกท่านทุกคนตี้โทรมา และขอบคุณทุกท่านทุกคนตี้ฮับฟังรายก๋านอยู่ตางบ้านตางจอง ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธาหน้าบุญเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคนเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อันนี้